హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక బర్త్డేకి సంబంధించిన వీడియో ఉంటుంది. సో చాలామంది అడుగుతున్నారు బర్త్డే వీడియో చేయి బ్రో అని. అందుకోసమే చేసిన. అందరికీ నచ్చుతుంది ఫ్రెండ్స్. సూపర్గా ఉన్నది, అంటే ఎక్సలెంట్ వచ్చింది. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. హ్యాపీ బర్త్డే. సో డెమో చూసారు కదా ఫ్రెండ్స్. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో లైక్ చేయడం అండ్ కామెంట్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం పక్క లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో పేరు అండ్ ఫస్ట్ హ్యాపీ బర్త్డే అని వస్తుంది. నెక్స్ట్ పేరు రాసుకోవాలి. సో మళ్ళీ మంత్, డేట్ అది రాసుకొని ఇక్కడ ఫొటోస్ ఎడిట్ చేసుకోవాలి. ఈ గ్రూప్ ఉంటుంది దీంట్లో. సో మళ్ళీ హ్యాపీ బర్త్డే అని వస్తుంది ఒకటి. తర్వాత ఇక్కడ నుంచి ఫొటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫొటోస్. మీ బర్త్డేకి సంబంధించిన ఫొటోస్ ఉంటాయి కదా, ఆ ఫొటోస్ని యాడ్ చేసుకోవాలి. సో నేను 1 by 1 ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫోటో 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో సింపుల్ ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సేమ్ ప్రతి ఫోటోని చివరి వరకు కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. కంటిన్యూగా చివరి వరకు ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దీనికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్ 3 ఫొటోస్ ఉంటాయి ఫ్రెండ్స్. సింపుల్గా ఉంటుంది వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. స్కిప్ చేస్తే మాత్రం వీడియో అర్థం కాదు, కన్ఫ్యూజ్ అవుతారు. సో కన్ఫ్యూజ్ అవ్వకుండా ఉండాలంటే వీడియోని స్కిప్ చేయకుండా చూడండి. సో 1 by 1 క్లియర్గా చెప్పేస్తాను ఫ్రెండ్స్. సో ముందుగా ఏం చేద్దామంటే ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. పై నుంచి కాపీ చేసుకోండి. కాపీ, బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. వీడియోని మాత్రం స్కిప్ చేయకండి ఫ్రెండ్స్. స్కిప్ చేస్తే కన్ఫ్యూజ్ అవుతారు. సో ఇక్కడ నుంచి 9 సెకండ్ 3 millisecond దగ్గర ఈ ఫోటో ఉంది కదా, దీని ఇక్కడ నుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో జూమ్ అవుతుంది. జూమ్ని ఇట్లా తగ్గించండి. సో ఇట్లా మీకు నచ్చిన విధంగా యాడ్ చేసుకోండి ఇట్లా. సో సింపుల్గా జూమ్ చాలా చిన్నగా అయింది కదా, మీకు నచ్చినట్టు యాడ్ చేసుకోవచ్చు. ఇలా కంటిన్యూగా 1 by 1 చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ టైల్, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ టైల్, చివరి వరకు ఒకటే ప్రాసెస్ కంటిన్యూగా యాడ్ చేసుకోండి. ఇలా చివరి వరకు అంటే మినిమం 10 కూడా ఉండవు. టైమింగ్ చెప్తే ఆ టైమింగ్ వరకు యాడ్ చేసుకోండి. సో సేమ్ ప్రాసెస్ కంటిన్యూగా పేస్ట్ టైల్, పేస్ట్ టైల్, పేస్ట్ టైల్ అదే ఫాలో అవ్వాలి ఇక్కడ దాకా. సో 11 millisecond దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో మినిమం 1 2 3 4 5 6 7 8 ఫొటోస్ ఉంటాయి. 8 ఫొటోస్కి ఒకటే ఎఫెక్ట్ వస్తుంది ఇక్కడ వరకు. సో ఆల్మోస్ట్ ఇక్కడ వరకు యాడ్ చేస్తే కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటోని సేమ్ ప్రాసెస్ పైనుంచి కాపీ చేసుకోండి. బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇంకో ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్, అది కూడా సేమ్ ఫాలో అవ్వాలి. కన్ఫ్యూజ్ అవ్వకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ 11
11 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా, ఇక్కడ నుంచి పేస్ట్ టైల్ పక్కన అరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సింపుల్. సో ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో మళ్ళీ ఒక ఫోటో వదిలేసేయండి, ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ ప్రాసెస్, ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది కంటిన్యూగా. ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్. చివరి వరకు ఒకటే ప్రాసెస్, ఇలా కంటిన్యూగా లాస్ట్ వరకు ఫాలో అవ్వండి. సేమ్ ప్రాసెస్ ఉంటుంది. సో లాస్ట్ ఫోటో ఈ ఫోటో 18 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో ఈ ఎఫెక్ట్ కంప్లీట్ అయిపోయినట్టు పడిస్తే సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఒక ఫోటో మాత్రమే ఉంటుంది. ఈ ఫోటోని ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి. దీన్ని కూడా పైనుంచి కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఈ ఒకటే ఎఫెక్ట్ వస్తుంది. కంటిన్యూగా యాడ్ చేసుకోండి. సో చివరి వరకు 1 by 1 ఇప్పటి నుంచి 12 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి కంటిన్యూగా యాడ్ చేసుకోవాలి. పేస్ట్ స్టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్. సో ఇప్పుడు నుంచి కంటిన్యూగా ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఇలా చివరి వరకు యాడ్ చేసుకోండి. సేమ్ ప్రాసెస్ ఉంటుంది. లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఫాలో అవ్వండి కంటిన్యూగా. లాస్ట్ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఎఫెక్ట్ కంప్లీట్ అయిపోతుంది. సో కొన్ని ఫొటోస్ ఉంటాయి, ఎక్కువ ఫొటోస్ ఉండవు. వీడియోని ఈజీగా చేసుకోవచ్చు. లాస్ట్ ఫోటో ఇదే, ఇక్కడ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో ఆల్మోస్ట్ ఎఫెక్ట్ కంప్లీట్. సో ఇంకొకటి ఏంటంటే మధ్యలో గ్రూప్ ఉంటుంది కదా, గ్రూప్ చెప్పడం మర్చిపోయినా, గ్రూప్ గురించి చెప్పాలి. సో ఈ గ్రూప్లో ఇక్కడ మధ్యలో గ్రూప్ ఉంటుంది కదా, దీన్ని గ్రూప్ని ట్యాప్ చేసి ఎడిట్ గ్రూప్ చేసుకొని ఇప్పుడు ఫొటోస్ యాడ్ చేసుకోవాలి ఇక్కడ. సో ఒకటే ప్రాసెస్ చెప్తా, దీనికి కూడా సేమ్ ప్రాసెస్ ఉంటుంది. సో ఫస్ట్ ఫోటో నుంచి కంటిన్యూగా యాడ్ చేసుకోవాలి. సో మీరేం చేస్తారంటే ముందుగా 16:9లో 9:16లో ఫొటోస్ని కట్ చేసుకోండి. కట్ చేసి 1 by 1 యాడ్ చేసుకోవాలి. సో ఇప్పుడు ఈ ఫోటో ఉన్నది, దీనికి ఒక ఫోటో చేంజ్ చేసి చూపిస్తాను ఫ్రెండ్స్. ఫోటో మీద టచ్ చేసి కలర్ అండ్ ఫీల్డ్లోకి వెళ్ళి ఇక్కడ న్యూ ప్రాజెక్ట్ అని ఉన్నది కదా, దీని మీద టచ్ చేసి ఇప్పుడు ఒక ఫోటో తీసుకోవాలి. మీకు నచ్చిన ఏదైనా ఫోటో 16:9లో కట్ చేసిన ఫొటోస్ మాత్రమే తీసుకోవాలి. వేరే ఫొటోస్ అయితే సరిగ్గా రావు. సో 16:9 రేషియోలో తీసుకున్న ఫొటోస్ మాత్రమే యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసి ప్లస్ ఐకాన్ టచ్ చేస్తే ఆల్మోస్ట్ ఫోటో వచ్చేస్తుంది ఫ్రెండ్స్. సో అన్ని ఫొటోస్కి సేమ్ ప్రాసెస్ ఉంటుంది. ఇలా కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో చూసారా, ముందు వేరే ఫోటో ఉండే, ఇప్పుడు వేరే ఫోటో వచ్చింది. ఇలాగే కంటిన్యూగా లాస్ట్ వరకు ఇంకోటి యాడ్ చేసి చూపిస్తా. కలర్ అండ్ ఫీల్ న్యూ ప్రాజెక్ట్, ఇంకో ఫోటో యాడ్ చేస్తున్నా, ఈ ఫోటో. సో ఇలా సింపుల్గా వచ్చేస్తుంది ఫ్రెండ్స్. ఇంకో ఫోటో కలర్ అండ్ ఫీల్ న్యూ ప్రాజెక్ట్. సో మీకు నచ్చిన ఏవైనా ఫొటోస్ కావచ్చు, యాడ్ చేసుకోండి ఇలా. సో చూసారు కదా, ఇప్పుడు 3 ఫొటోస్ యాడ్ చేసిన, ఇలా మొత్తానికి 3 ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. ఆల్మోస్ట్ 16:9లో కట్ చేసుకొని ఇలా యాడ్ చేస్తే ఆల్మోస్ట్ వీడియో వచ్చేస్తుంది ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ పక్కా చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.